เปิดภาพมาตอนแลงๆ พี่น้อง มื้อนี้มีฝนตกเล็กน้อย แต่กะบ่แฮงปานใด พอได้ซุ่มเย็นขึ้นจักหน่อย กะกราบสวัสดีเด้อ สู่ผู้สู่คน บ่ว่าสิอยู่ในประเทศหรือต่างประเทศ ก็ยินดีเข้าสู่ช่องลุงไลบ้านนา คือเก่าคือเดิม อยู่ฮั้วอยู่สวนคือเก่าพี่น้อง บ่ได้ไปไส มื้อนี้เฮ็ดคอกหมูพี่น้อง ว่าสิเอาหมูขึ้นมาเลี้ยงอยู่สวน มีพี่น้องมาเฮ็ดซอย ตอนนี้เพิ่นไปตัดไม้อยู่ เบิ่งคอกหมูนำกัน นี่ก็คือคอกหมู ว่าสิเอาหมูขึ้นมาเลี้ยง เป็นตาล็อกพี่น้อง นี่ก็ล็อกหนึ่ง นี่ก็เป็นอีกล็อกหนึ่ง มันจะเป็นสองล็อก หม่องอยู่นี่ก็คือเป็นที่เฮ็ดยางเก่าพี่น้อง หม่องนี่นะ หม่องเฮ็ดยางเก่า แล้วก็หลังจากหั้นมาก็บ่ได้เฮ็ดยางเนาะ แต่กี้นี่เฮ็ดแผ่น ก็เลยเซาเฮ็ดแผ่น เขาขายเป็นเศษยาง เป็นขี้ยาง แล้วก็เอามาทำเป็นคอกหมูพี่น้อง นี่ก็คือจักรที่เฮาทำยางล่ะพี่น้องนี่ ผู้ใดบ่เคยเห็นกะสิอาจจะบ่รู้ จักรรีดยางสองตัว อันนี้เป็นจักรลาย ตัวนั่นน่ะเป็นจักรดอก เป็นจักรลื่น รีดยางให้มันบาง กะบ่ได้ใช้งานมากะหลายปีแล้วล่ะพี่น้อง มื้อนี้ฝนตก บรรยากาศฝนริน ชุ่มเย็นดี มื้อนี้นะ ตกกะบ่แฮงดอก พอได้ซุ่มได้เย็น ก็เลยมาถ่ายให้พี่น้องเบิ่ง แต่ก่อนกะจักรนี่กะซื้อใหม่ๆ ตอนนั้นกะอยู่ประมาณหมื่น สองตัวนี่ แต่ว่ารู้สึกว่าจะอยู่ 12,000 16,000 ตัวละ 8,000 จักรลายแล้วก็กับจักรลื่น จักรรีดนั่นล่ะพี่น้อง มื้อนี้ก็เลยได้โอกาสว่าง ก็ให้เขาขึ้นมาเฮ็ดคอกหมูให้ ดีกว่าอยู่เปล่าๆ ก็บ่แม่นลุงไลเลี้ยงดอก ให้ลูกเป็นผู้เลี้ยง มาเฮ็ดมาทำ เลี้ยงงัวนำ เลี้ยงหมูพร้อม ตอนนี้ก็ฝนก็ตก รินปะปอกแปะแปะ ฟ้าก็ฮ้องครึมๆ อยู่ได๋ แต่ว่าลุงไลก็อยากถ่าย บ่พอสิได้เป็นน้ำ บ่ได้เป็นน้ำ น้ำก็บ่พอสิได้ห้องคันไฮ่คันนาดอกพี่น้องเอ้ย อีกหลายเที่ยวพุ้นละ มันจั่งสิได้เต็มไฮ่เต็มคัน คืออยู่บ่พี่น้องเว้า คอกหมูเป็นสองล็อก นี่ล็อกหนึ่ง อันนี้ก็ล็อกหนึ่ง เป็นสองล็อก กว่าสิได้มาเฮ็ดก็ โอ้ โดน 5 โมง ซุมสิเที่ยง จั่งได้มาเฮ็ด ทีมงานเขาขึ้นมาเฮ็ดซ่อย ทีมงานลูกชายดอก บ่แม่นของลุงไลดอก เพิ่นมาจับมาบ่ายซ่อยปูนก็ยังบ่เบิดซ้ำ ยังบ่แล้ว ตอนนี้ไปหาไม้ โอ้ รถจอดอยู่ฮ่มม่วง ทีมงานเพิ่นน่ะ รูดมาให้เบิ่ง เพิ่นไปหาไม้อยู่ ไม้ยูคา สิเอามาตีเสริม เพราะว่าโครงมันจะต่ำจักหน่อย นี่ มันต่ำ ย่านนั่นมันมาจอง ย่านหมูขึ้นมา มันสิมาจอง ก็ย่านมันพัง นี่ก็คือบรรยากาศตอนแลงๆ พี่น้อง ฝนตกรินมื้อนี้ ตอนนี้ก็ยังมีฝนโปรยๆ อยู่พี่น้อง อากาศเย็นสบายแลงนี่ แต่ละมื้อ มื้อวานนี่ก็มืดครึ้มคือกัน แต่บ่ตก มื้อนี้ตก อยู่ฮั้วอยู่สวนคือเก่าพี่น้อง นี่แหละบรรยากาศอยู่ฮั้วอยู่สวน พร้อมกับฝนตกริน ลุงไลยืนถ่ายอยู่กลางแจ้งเลยเด้ ประมาณนี่ละ นี่ละพี่น้อง ก็มีน้ำไหลใส่คาฮางรินแหน่เล็กน้อย มันบ่แฮงปานใด บรรยากาศอยู่ประมาณนี้ สิได้น้ำได้ตอนย้อนอยู่บ่พี่น้อง ตกส่ำนี่ คักเด้ ตกกะตกพอกระเทิน บ่พอละได้น้ำได้ตอนย้อน พอดี ตกมาฮ่ำต้นมะนาวพี่น้อง มะนาวก็กำลังได้จับลูกจับหมากพี่น้อง ลูกดกอยู่ หมากดกอยู่เด้ ภาพอาจจะบ่แจ้ง ฝนตกย้อยใส่คาปอกแปกปอกแปก เล็กๆ น้อยๆ บรรยากาศมืดๆ คือฝนสิตกแฮง แต่กลับตกบ่แฮง เข้ามาเบิ่งอยู่ในป่ายาง ฝนตก ก็ถือว่าน้ำก็ไหลลงโปย้อนอยู่พี่น้อง คือสิบ่ได้ตัดบ่ได้กรีดดอกมื้อแลง น้ำยังย้อยรินยางตับตับ น้ำฝนเด้อ นี่เด้อ เฮากะตก เที่ยวที่สอง ที่ได้เห็นน้ำแหน่เล็กน้อย ต้นยางได้รับน้ำชุ่มชื่น บรรยากาศตอนแลงๆ นะพี่น้องเด้อ ตอนนี้นะ ฝนก็ยังตกยังริน ถ้าดน ถ้าดนแล้วที่ฝนบ่ตก นี่ตกพอได้มีน้ำแหน่เล็กน้อย ก็คือ มื้อนี้อีกมื้อหนึ่ง ก็เป็นภาพบรรยากาศอยู่ท่งนาพี่น้อง นี่แหละ ฟ้ามืด ก็อยู่ประมาณนี้ แต่ตกกะบ่ปานใด พอได้มีน้ำห้องอยู่พี่น้อง จักหน่อย น้ำ พอได้ชุ่มชื่นขึ้นมาอีก เอา สำหรับคลิปนี้ก็ขอจบไว้ส่ำนี้ ขอขอบบุญขอบคุณที่ติดตามรับชมช่องลุงไลบ้านนามาตลอด มาพบมาพ้อกันกะตอนค่ำๆ แลงๆ ฟ้ากะตก ฝนตกกะบ่ปานใด พอได้น้ำเล็กๆ น้อยๆ เอา สำหรับมื้อนี้ลุงไลขอลาไปก่อน สวัสดีครับผม